เป็นรูปหลวงพ่อใหญ่ หลวงพ่อพระครูไพบูลย์นวกิจ เจ้าอาวาสวัดปากท่อเด้อ อันนี้ก็แม่นพระจักร เพิ่นมาจำศีลอยู่วัดปากท่อนี่แหละ พระจักร เบิ่งเอาได้วันเด้อ พ่อเฒ่าเด้อ อันนี้ก็เป็นผู้ใหญ่นวลเด้อ พ่อเฒ่าไอ้วัน กำลังกินข้าวอยู่ นี่เหรอ เปลี่ยนมุกไปเลย ง่ายดีมาก ที่แซ่บๆ มันหวาน ผมเวลาทุกผักมันเหลืองๆ อมเชิง เอาต่อมาทำไฟน้ำพอ อันนี้ก็แม่นพระครูบุญนวกิจ เจ้าอาวาสวัดปากคลองเฒ่าหลาย เพิ่นกำลังสร้างศาลาการเปรียญ เลี้ยงน้องแม่ไทยเอ้ย เลี้ยงน้องแม่ไทยเอ้ย เลี้ยงน้องแม่ ผัวสอง มีหยังว่าท้อง พี่ก็ถามหาเรื่อง ใครมาเอากับอ้าย โอ้ย เกี่ยวชาย พี่เอ๋ย อันนี้ก็แม่นสภาพของศาลาการเปรียญวัดปากท่อ เพิ่นกำลังสร้างใหม่ ก่อสร้างใหม่ คันตกน้ำก็บ่ไหล คันตกไฟก็บ่ไหม้ ยัง